人带来菌呢、啊，影响到这个狗瘟的传染病。是啊，国家日本，这个美国人也过来过，但是我们都没有。어인간각국의취재요청에도불응했다는것그래도이대로포기할수는없다외부에단한번도모습을공개하지않은장어를두고긴설득이이어지고표정이변화가없어요그렇게한시간후아我就是去年到韩国去了一次对韩国印象非常非常好那今天就算破例一次吧啊那谢谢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 생활공간은어떤이유를막론하고출입금지였다장어를볼수있도록허락받은시간은녀석이하루두번산책을할때자잠시후서서히문이열리고산책할때밖에촬영할수없장어가모습을드러내기시작한다28억원짜리긴장감마저감도는가운데한발한발묵직한걸음을떼기시작한장어온몸을풍성하게뒤덮은눈빛을바람에흩날리며매섭게굴리는맹수의눈빛해발3000m의티베트고원을거침없이내달리며늑대와도싸운다는전설적인견공28억의몸값을자랑하는장그이름은바로강산일변통약간긴느낌이있네요엄청난크기걸음을옮기자일순간주위를긴장시키는카리스마넘치는모습와멋있다이거와진짜화장하게보이네진짜멋있다도톰한발에강인해보이는몸집그기품있는자태는늠름해보이기만하는데게다가마치사자의갈기처럼목주위를휘감고있는털이중국에서는그모습이급사밀림의지혜온사자와똑닮아있다就是说嘛，这是和人能接触的狮子嘛，这就是为什么它的价值这么高。就是人喜，很多人喜欢老鼠、老虎，喜欢狮子，但你不能牵着它走吧，它不能和你在一起生活吧，它完全它能保护你，纵容你，它跟你生活在一起。웬만해선사유지를벗어나지않기에마을에선녀석의목격담마저화제가될정도라는데인근의주민조차볼수없었던장어의모습여러분은지금28억짜리경공이산책하는모습을보고계십니다아감사합니다그런데강산일편홍은어째이카메라가좀거슬리는모양인데不要不要担心不要担心不要不要担心不要那他妈伤了你你可能那骨头都要咬断了그만骨头都부서질거라고骨头都부서진다고요오신비가불편해요지금어이구어이구이거잘못찾아간뼈도못줄일것같다남들에겐맹수처럼사나울지몰라도사실장어는평생동안한주인만을섬기며충성을다한다고진짜크네그런데가던걸음을멈추더니녀석의꼬리를매만지기시작하는회장틈이날때마다익숙한손길로끊임없이꼬리를매만지는모습흔들고또흔들고저기회장님대체왜이러시는거죠这个藏獒的尾巴为什么比纯种藏獒呢你看这个尾巴就知道了真正纯种藏獒必须是菊花尾你照一下这个菊花尾就是这个啊尾花你看这像菊花似的好像一个几朵菊花한송이국화꽃과같은장어의꼬리털순종임을자랑하듯흔들며걸어가는데정말예뻐하시네요집으로들어가는그마지막뒷모습까지한치의흐트러짐없도록점검하는회장28억이라는엄청난가치도꼬리의모양이달랐다면어림없었을거라고수억원을호가하는장어들사이에서도화제가된녀석의몸값觉得这个狗太贵了吗？买的。现在这条藏獒一定不是用钱来讲的，因为是不是有可遇